నేను కనిపిస్తున్నాను లేదో కానీ మీకు. హలో ఫ్రెండ్స్, టీ తాగారా? కాఫీ తిన్నారా? బజ్జున్నారా? సో బేసికలీ ఇవంతా కాఫీ ప్లాంటేషన్స్ ఇవి. సో ప్రెజెంట్ అయితే అనంతగిరి కాఫీ ప్లాంటేషన్స్కి వచ్చాను. ఇక్కడ కంప్లీట్లీ ఇరుక్కపోయాను బికాస్ వర్షం చాలా ఎక్కువ పడుతుంది అండ్ నాకు అసలు ఏం కనిపించట్లేదు. ఇక్కడ చూస్తున్నారు కదా, నా ట్రెక్కింగ్ బ్యాగ్, నా హెల్మెట్ ఇక్కడే పెట్టేశాను. అయ్యా చూడండి అయ్యా, కార్లు, బస్సులు. అనంతగిరి అంటే ఇది మనకంత ఐడియా లేదులే. కొంచెం వర్షం తగ్గితే మనం ముందరికి వెళ్ళిపోవచ్చు, లేకుంటే ఇక్కడనే స్టక్ అయ్యేలా ఉన్నాం. నాకు ఏం కనిపించట్లేదు, డ్రైవ్ చేద్దామన్నా సరే. కనిపిస్తే డ్రైవ్ చేయొచ్చు. కార్ అయితే నాకు ఇట్లా వైపర్స్ ఉంటాయి కాబట్టి వెళ్ళిపోవచ్చు, కానీ బైక్ ఇవన్నీ అంటే కష్టం. చూడండి అయ్యా, బండి ఎవడన్నా రేపుకొని వెళ్తాడు. అక్కడ షార్ట్ మంచిగా వస్తుంది. షార్ట్ చేద్దాం ఒకటి. హచ్చు హచ్చు హచ్చు. మా జపాన్ ఉన్నట్లుంది ఇది మొత్తం. జపాన్లో కంట్రీ సైడ్ వెళ్తే మీకు మొత్తం ఇట్లనే కనిపిస్తుంది. నేను కనిపిస్తున్నాను లేదో కానీ మీకు. హలో ఫ్రెండ్స్, టీ తాగారా? కాఫీ తిన్నారా? బజ్జున్నారా? మొత్తం మేఘాలు వచ్చేసాయి. ఇవే స్టెప్స్. ఈ స్టెప్స్ ఉన్నాయి కదా, సేమ్ జపాన్లో వెళ్తే మీరు, జపాన్లో కూడా కంట్రీ సైడ్ మొత్తం ఇలానే ఉంటుంది. స్టెప్స్ పైన వచ్చేసి ఉంటాయి అన్నీ.
బయలుదేరదాం, వర్షం తగ్గింది. అమ్మా, వైజాగ్ వరకు ఫుల్ అంటే ఫుల్ ఏమంటారు, ఎండ ఉండే. ఇక్కడ ఇట్లా వచ్చినామా లేదా వర్షం భయంకరంగా పడుతుంది. అసలు ఒక రేంజ్ ఇంకా అసలు చెప్పలేను. ఈ అమ్మాయి ఈ హెల్మెట్ నేను వాడేది యాక్సార్ హెల్మెట్ యూజ్ చేస్తున్నా. నీ అమ్మ దాని లోపల మొత్తం ఇట్లా తేమ వచ్చేస్తుంది అంతా. ఫాస్ట్ కొడదాం అయ్యా, 100 కిలోమీటర్లు అంటే అయ్యా వెళ్ళేసరికి నాకు దూల తీరిపోతుంది. స్పీడ్ వెళ్ళాలంటే ఇప్పుడు స్కిడ్ అవుతుంది. రిస్క్ ఎందుకు? స్లో వెళ్దామంటే అక్కడికి వెళ్ళేసరికి నైట్ అయిపోతుంది. ఇంకా మళ్ళీ అక్కడ నుంచి నేను సెమెలిగూడ అని ఉంటుంది, సెమెలిగూడలో స్టేయింగ్ ఉంటుంది హోటల్, డియోమాలి దగ్గరనే అది. సో అక్కడ స్టే చేయాల్సి ఉంటుంది. స్పీడ్ కొడదాం, నీళ్ళు లేయాలి అట్లే. నీళ్ళేమో కానీ బాగా గుంతలు ఉన్నాయి ఆడ మొత్తం. ఎంత షార్ట్ అయ్యో. బేసికలీ గుంతలున్న చోట్లనే నీళ్ళు ఎక్కువ ఉంటాయి. సో చూసుకొని పోనీయాలి మనం, లేకుంటే ఇంక అంతే. ఇట్లా స్మాక్ దట్ ఆల్ ఆన్ ద ఫ్లోర్ అవుతుంది. హలో వావ్, వాట్ ఎ బ్యూటీయా. సొంతం సినిమాలో ఎంఎస్ నారాయణ ఫోటో షీట్ దిగుతాడు కూడా అట్లుంది ఇక్కడ. దిస్ ఈజ్ ద ఐస్ ఆఫ్ ఎమోషన్ అంటాడు వాడు. వినవి చచ్చిపోతే ఆ సీన్ అయితే హైలైట్ ఉంటుంది అంతా. So beautiful. I like it. In the shadow, in the Guruvayurappa. ఈ హంటర్ 350 టూరింగ్ బైక్ కాబట్టి సరిపోయింది. అదే GT 650 వేసుకొని వచ్చింటే దూల తీరిపోయేది నాకు. మీ అమ్మ అది అంటే పోస్చర్ అది ఇట్లా ఫ్రంట్గా ఉంటుంది అనమాట, నడుము నొప్పి వచ్చేస్తుంది. GT 650 R15 అవన్నీ అంతే, ఇంకా స్పైన్ డ్యామేజే మీకు. అందుకే అన్నీ మూసుకొని ఇది తీసుకున్నా. టూరింగ్ బైక్ కదా ఇది, రెగ్యులర్ కమ్యూట్కి బాగుంటుంది. అయ్యా మైక్ ఈరోజు పక్కా మైక్ బాంబులా కదా ఇంకే. రీ స్లోగా రామే స్వామి.
నన్ను లేపేస్తావు స్వామి నువ్వు. టర్నింగ్ దగ్గర అంత స్పీడ్ వస్తున్నాడు వాడు, కొంచెం అంత వెయిట్ ఉంది, అది స్కిడ్ అయిందంటే ఇట్లా నాకు ఇట్లా అప్పచ్చి అయిపోతాను ఇంకా. కొంచెం సైలెంట్ ఉంటుంది, వ్యూ ఎంజాయ్ చేయండి ఫ్రెండ్స్. ఫ్రెండ్స్, మై డియర్ ఫ్రెండ్స్. హలో, ఓకే సార్. అయ్యా విజయ్ ప్లస్ నైనా అంట, నీ అమ్మ కొండ అనుకున్నారా లేకుంటే ఇది ఫిలప్ కాంప్లెక్స్ అనుకున్నారా? అట్లా రాసి పడేశారు. ఎంత షార్ట్ అయ్యావు. ఇప్పుడు కొట్టాలి ఫ్రెండ్స్, స్పీడ్ కొట్టాలి మై ఫ్రెండ్స్. ఇప్పుడు కింద పడితే పడ్డాము ఫ్రెండ్స్, పోతాం పైకి. స్వామి సరి స్వామి ప్లీజ్. షైనెస్ కమాన్ విసిరేసాడు చాలి ఆశ. వర్షం తగ్గింది ఫ్రెండ్స్, నాకు దూరం తీరిపోయింది మై ఫ్రెండ్స్. మైక్ పక్కా మింగింటుంది మై ఫ్రెండ్స్. చక్కు చుచు నా జీలో నీళ్ళు తీరిపోయాయో. నేను ఏం మాట్లాడుతున్నాను నాకే లేదు. ఇట్లా హైపోగ్లైసిమియా సిమ్టమ్స్ అన్నీ వచ్చేసినాయి నాకు. దీంట్లో పోతే కదా థ్రిల్ కావాలి మై ఫ్రెండ్ మనకి. వాటర్ చల్లగా షూస్కి తగులుతున్నాయి, అసలు చల్లగా అయిపోయాయి షూస్. అమ్మ అసలు వైజాగ్లో నాకు ఫుల్ ఫ్రస్ట్రేషన్ ఎండ ఉండిండే కదా అక్కడ, ఫుల్ ఫ్రస్ట్రేషన్ అసలు. ఇక్కడికి వచ్చాక అసలు నేను ఇట్లా చిల్ అవుతున్నా ఫ్రెండ్స్. నేను అయ్యా ఇక్కడ కొంతసేపు ఆపుదాం అయ్యా, నాకు ఎక్కడెక్కడో నీళ్ళు దూరిపోయాయి. నీళ్ళు కాఫీ ప్లాంటేషన్స్ ఇవన్నీ ఒకసారి చూసేద్దాం. ఇంత దూరం వచ్చాక ఒకలో స్లాంట్ ఉంది లోపల.
మొత్తం తడిసిపోయిన అసలు. పెట్టేద్దాం. కీస్ తీసుకోవాలి, లేకుంటే బైక్ మింగేస్తారు. మర్చిపోయినా, ఫోన్ పెట్టేసి వెళ్ళిపోతున్నా, బైక్ మింగేస్తారు అనేసి ఫోన్ పెట్టేసి వెళ్ళిపోతున్నా. మింగాలి. సో బేసికలీ ఇవంతా కాఫీ ప్లాంటేషన్స్ ఇవి. భయ్య కింది వరకు వెళ్ళాడు. భయ్య కిందికి వెళ్తే టైం ఒక్క. బేసికలీ ఇదే అనమాట కాఫీ ప్లాంటేషన్ అంతా. అనంతగిరి కాఫీ ప్లాంటేషన్ అనేది చూడండి, అనంతగిరి కాఫీ తోటలు. అయ్యా లోపల మొత్తం తడిచిపోయింది నాకు ఫుల్గా. ఎందుకు అయ్యా రెయిన్ కోట్ షో కొద్దీ వేసుకున్నట్టుంది నాకైతే. కొంచెం వాటర్ తాగా. వాటర్ తాగాలంటే హెల్మెట్ తీయాలని నాకు అర్థమైంది. అంత ఓపికలు లేవు. లైట్ తీసుకో. అమ్మా స్పెట్స్ తీస్తే హెచ్డి క్లారిటీ వస్తుంది నాకు.